ఏర్లు చూడండి ఫ్రెండ్స్ ఎట్లున్నాయో, మొత్తం పాకిరి బట్టి ఎంతో పాత అనుకుంటా ఏర్లు, బాగా గట్టి పడిపోయేటట్టే ఉన్నాయి కానీ బాగా పాతకాలని. వాటర్ అయితే చిన్నగా వస్తున్నాయి. ఏమంటున్నావు? పెద్ద హై ఫోర్స్ వాటర్ ఫాల్స్ ఉన్నాయంట. వెళ్దాం. విజయన్న హ్యాపీగా నడుస్తుంది, పీస్ఫుల్గా ఎంజాయ్ చేస్తాం బాగా. ఇలాంటి ప్లేస్లకు వచ్చినప్పుడే మనసు కూడా ప్రశాంతంగా ఉంటాయి. We want to see the good spirits. భలే ఇష్టం. ఇక్కడ అంతా మనోడు దయ్యాలు ఉంటాయి అనుకుంటున్నాడు, అవే ఉండవు. చెట్లు చూడండి ఉన్నాయో, ఎంత పెద్ద పెద్దగా ఉన్నాయో చెట్లు. వాటర్ ఫాల్స్, వాటర్ రివర్, చిన్న చిన్న పాయలు వచ్చి అట్లా అన్ని పాయలు కలిసి పెద్ద రివర్గా ఫామ్ అవుతుంది. సో అటు నుంచి ఒకటి, ఇటు నుంచి ఒకటి, ఇంకొక ఇంకా అట్లా పెద్ద రివర్ అయి ఒక దగ్గర పెద్ద డ్యామ్ కట్టేస్తే రిజర్వాయర్ అవుతుంది. అదే ఎక్కడ ఏ కంట్రీలోనే అదే సేమ్. సో ఇక్కడైతే లొకేషన్ బాగుంది. అదో ఆడ ఉంది. అక్కడ కూడా మొత్తం ల్యాండ్ ఎక్కడ కట్ అయిపోయిందో ఒక నది ఇప్పుడు ఆడ మొత్తం సాయిల్ అంతా కట్ అయ్యి ఒక ఫ్లో అనేది అనగా పడుద్దా. ఫ్లో అనేది పెద్ద పెద్ద మౌంటైన్స్ నుంచి వరద వచ్చినప్పుడు ల్యాండ్ కట్ అయిపోయి ఒక సీ లాగా ఫామ్ అయింది, రివర్ లాగా. ఆ రివర్ పోయి పెద్ద ఎక్స్టెండ్ అయితే వెళ్ళిద్ది. ఫస్ట్ ఈ సముద్రానికి పోతాయి నీళ్ళు, అంతే కదా మరి, లాస్ట్కి సముద్రానికే కదా పోయేది. సో చాలా పెద్ద పెద్ద ట్రీస్ ఉన్నాయి, పెద్ద ట్రీస్ కొన్ని ఇరిగిపోయినాయి. చలి వింటర్ సీజన్లో అయితే ఆకులు మొత్తం రాలిపోతాయి. ఇట్లా నేచర్కి అప్పుడప్పుడు వస్తే కొంచెం రిలీఫ్గా అనిపిస్తుంది. స్టోన్ మీద స్టోన్. విజయన్న ఏం చేస్తున్నావు? చక్కగా పోతున్నా. విజయన్న వెళ్ళిపోతూనే ఉండు. విజయన్నకి వాటర్ ఫాల్ దగ్గర పోవాలని ఆశగా ఉన్నాడు. ఓకే, స్నానం చేస్తా. వాటర్ రెడ్గా ఉన్నాయండి, కొంచెం రెడ్ సాయిల్ అంటే సాయిల్తో మిక్స్ అయినప్పుడు వాటర్ కలర్ అనేది చేంజ్ అవుతుంది. సో వాటర్ అయితే చాలా రెడ్ కలర్లో ఉన్నాయి. ఎందుకంటే ఏదన్నా సాయిల్తో మిక్స్ అయినప్పుడు, ఆ స్టోన్స్తో మిక్స్ అయినప్పుడు దానికున్న కలర్ నేచర్ అనేది వాటర్కి వస్తాయి. సో అట్లా అవుతుంది. సో మనం ఫైనల్గా అయితే వాటర్ ఫాల్స్ దగ్గరికి వచ్చేసినాం. వాటర్ ఫాల్స్ వచ్చేసాం.